굿샷. 와, 똑바로. 부럽다. 오. 아, 너무 잘한다. 잘 쳤다. 오. 야, 이게 많이 잡네. 나이스. 아, 나이스 터치. 오, 퍼팅. 아, 잘. 어프로치가 아깝다. 그죠? 들어왔다. 나이스. 오, 잘하셨어요. 오케이. 감사합니다. 나이스 파. 풀이 너무 많이 잡은 거 없어. 아, 왼쪽이 있어. 오케이. 고개. 당신도 양파야? 나 양파. 오비 3번 했는데 양파지. 힘도 절로 오른쪽 벙커로. 근데 내가 칠 때 바람이 멈추잖아. 그래. 잘한다는데 해야지. 바람. 무시해 바람. 바람 안 타잖아 봐. 야, 공 잘 때리네. 봐봐요, 짧잖아. 짧으네. 바람 엄청 세다니까. 8번 치고 그랬나 보네. 자, 화이팅. 손이 안 올라가네. 나이스. 와, 아이씨. 짧아 짧아. 이번에 잘. 이거 자기가 쳐야 돼. 자꾸 물어보면 안 돼. 어우, 그렇죠. 원래는 그게 맞지 근데. 나이스. 아, 이거 진짜 잘하셨다. 잘 부르네. 같은 건 좋은 내 주제. 잘 굴러 진짜. 잘 굴리니까 좋지. 나이는 운동을 잘 많아. 아 이지 부부들이지 뭐. 나이스 파. 내리막이지 이렇게 지금. 말 줄 알았어. 근데 아까 드라이브가 확 날아갔잖아. 그래서 열려 맞아가지고 내가. 막 이래 주는데. 아이씨 컷 쳤는데 뛰지 않는데. 죽었어? 아웃. 오비에요? 오비에 뭐야? 하나 더 쳐야 돼 어떻게 돼? 캐디 언니 말 들어. 뻥큰가 보다. 일단 폰. 나이스 봐. 어머니가 하체 움직였어. 나이스. 잘 쳤어. 나이스. 에휴, 씨. 뭘 에이미 잘 쳤구만. 오른쪽으로 갔잖아. 알았어요. 그럼 대표님 답을 할게요. 뭐 초대. 미안. 괜찮습니다. 괜찮습니다.
캐슈. 오케이. 예, 아까 3.5m 오면 되죠. 3.5m. 고기인가? 아니 저기 연습 칠 때 오케이, 3.5 나이스. 생각해. 가볍게 톡 쳐. 1.1컵. 그렇지 그 정도. 나이스. 나이스. 오, 들어갔다, 들어갔다. 나이스. 나이스. 어디? 맞았다. 미치겠다 진짜. 샤! 와, 저 아빠 있는 그대로 가지. 아이고. 튀었어. 벙커 빠진 것 같아. 나이스. 우와, 미치겠다. 샤! 진짜 부담스럽게 잘 치시네. 이거다 동영상에다 캐디님. 와 가볍게 치면 돼 미치겠다. 당신도. 아니 진짜 아니 그게 아니라 진짜 잘 편하게 치시네. 치잖아. 네. 약해요, 약해. 아이고. 저거 뚫었다. 조금만 더 말 세게 넣어. 아 이게 안 되겠다. 치면 안 가지. 왜? 있으면. 끝이야. 살짝 우측인데 뭐 저 정도야 뭐. 많이 짧지? 부드럽게 치면 7번으로 부드럽게 쳐잉? 10번이면 편하게 떠서. 그렇지. 아 좋다. 굿샷. 야 이거 살짝 왼쪽인데 잘 쳤어. 피나이. 오. 오. 아 들봤나? 아저씨 이상하시오. 에이 나갔어? 산 안에 들어. 샤! 와우! 아 그냥 치셨대요? 그냥 할 거래요. 올려야지. 샤! 와우! 나이스 파. 좋다. 아유 일찍 꺾이네. 야 그거 내리막이다 보고. 야, 집에 가, 집에 가. 버디퍼 버디퍼. 아, 너무 힘들어. 아, 너무 걸어왔어. 파파이브를 걸었어. 다 몸이 다 일어나 지금. 방향을 모르겠다. 오케이만 봤자. 자칫 보는 건 맞지. 에이 너무 많이 만나.
거의 똑바로네 거의 똑바로. 네, 라이가 없네. 지금 라인을 못 보겠어요. 왼쪽 있는 것 같기도 했는데. 열렸어. 그래서 이게 까면은 공이 이렇게 또 내 옆에 오기만 해봐. 저까지 안 먹어서. 거기 가면 소원이 없겠어 지금. 내 옆에 와서 우측으로 1m 떨어지면 돼. 거기까지 가면 소원이 없겠다니까 지금. 아이, 아이고. 똥꼬 잡아줘라. 펑크. 땄어, 표정으로 잡아주려고 벙커가 있나? 나야말로 대가리 끝. 펑크 당첨. 부드럽게 쳐. 리듬만 맞춰. 원, 투. 원, 투. 그렇지. 굿샷. 바람 불어. 짧아? 올라갔어. 더 쳐야 되네. 아 지금 네가 약간 수줍이 뜨랬더니. 볼. 네. 대답을 안 했는데. 다 관심이 없어. 자기 거 볼. 이랬는데 대답도 안 해. 오빠. 나이스 아웃. 아 크다. 크다 커. 아 오른쪽 봐야 되는데. 쎄. 아우 또저 언제 땄어, 갔다 땄어. 와? 땄어. 보기. 잘못하면 양파해. 자 보기 퍼. 방금 그 리액션은 카메라 때문에 한 것 같은데. 어떻게 알았어? 딱 뜯겼네. 아우, 쎄. 야 씨. 너희 그래서 진짜 더 빠른 것 같아. 양파랑 의자. 이것도 어려운데 이거 큰일 났네. 양파. 와 이거 양파. 벙커에 잘 나가서 몇 개 후렸으면. 아니 이거 왜 이렇게 시대? 와 드라이브를 못 잡겠네요. 샷. 왼쪽에 이거 여기서 써. 그렇지. 나이스 샷. 샷. 좋아. 베리 나이스. 들어가 부었어. 감사합니다. 아이 잘했습니다. 저희 이제 95m 남았습니다. 긁어서 노래 긁어. 왜 자꾸만 까지? 땡겼어. 아이 저거 아이언 주시가 아니야. 아 나이스 보기. 보기야? 해줘도 되는데 여기서 올려서 넣었어. 나이스. 오 나이스. 잘했어. 잘했어 톡. 잘했어. 그렇지. 나이스. 아 빠라빠빠빠. 아 힘들다. 자 버디. 한 사람인데 해야지 전반에. 어디야? 너무 많이 그냥 저기. 사진 같아. 아니 너무 세.
너무 세 너무 세. 아, 진짜 라인을 되게 잘 보셨는데. 이게 거리가 맞았으면 들어가는데. 아 그러니까 내는 진짜 꺾여 들어갔지. 진짜 그림 빠르긴 빠르다. 너무 잘 맞아. 정타 하나 가지고. 어디가 보기 되기 전에 잘 쳐. 나이스. 어휴 잘 맞았다. 그거 보고 하는 거? 다 들어갔어. 전반전은 그냥 1초만 봐. 7더 먹은 거. 지금은 좀 망가졌어. 연습수네. 연습하면 또 어떻게? 이게 왜안 떨어지냐 소리? 응? 응? 아니 그 미안해 뭐 천재 누가 볼까 안 해. 샤. 혼났어. 괜찮아 괜찮아. 잘 치. 살짝 원하는 대로 페이드. 원하는 대로. 나이스 나이스. 잘한 거야. 이런 거는 너도 원하는 대로 가. 공좀 떠긴 떴는데. 전반 마지막 시간이 되게 오래 간 거. 공이 안 맞아서. 자 왼쪽이야. 아 페이드 걸려라. 씨. 어? 나이스 그렇지. 아니야. 건배 get out. 와. 씨. 많이 봤네. 너무 세. 너무 빨라 이게. 어디가 나이샷이야? 카트 맞는 거 아니야? 아저씨들 있어가지고. 알았어 이제. 에이 갔네 갔어. 빨리 와 빨리 와. 뭐 없어. 8번 쳤어? 자 왼쪽에서 페이드 들어갑니다. 이거? 샤 나이스. 봐봐요 대표 한 클럽 차이 나지. 아 땡큐. 세다. 괜찮아요 약하네. 괜찮아요. 오씨. 고기. 아 여기. 웃기는 진짜. 샤. 진짜 잘 들어갔다. 와. 굿샷이야. 아저씨 저두분 사이사이. 80? 볼. 볼. 이 생크 하나네.
볼. 볼 보세요. 와. 아씨. 볼. 나이스. 어디. 힘들어. 쎘네 또 쎘어. 해달라고 애를 썼는데. 왜 내 얘기는 안 듣는 게 벙커야? 벙커 들어갔어? 내가 벙커라고 했는데. 와, 엄청나게 다 놓친 거예요 지금. 이게 뭐 오늘 샷이 아니야. 아 이게 오 나이스 샷. 회전 스피드 진짜 좋다. 그래 굿샷이야. 그만 좋아. 태워야 야 버디값 한다. 땡겼어 아, 땡겼어. 네 오비. 멀리 가놨어? 오늘 하나 치세요. 멀리 가나 치면. 어디 치시고 왼쪽 비핀 보고 쳐야 돼요. 빨간 핀 보고 치면 되죠. 깃발. 씨 아까 왜 땡겼어? 내가 구독 그래도 눌렀어. 지금 떨어진다 이제. 지금 좀 마음이 안 돼. 더 이렇게 쳐야 되는데 이게 밸런스가 안 맞아. 아직. 이제 18홀에 가야지 막 이거. 안 되겠다. 한 달에 한 4-5번씩 와야겠다. 그걸 가야 맞아. 필드는 네, 짬밥이 그냥 무조건 많이 댕기면 잘 되더라. 잔디만 많이 다니. 잔디밥 뭐 돌쏘이지. 나이스. 샷! 야 공이 저거 무거운 공이. 지금도 오른쪽 보고 치신 겨. 내가 다 왼쪽 보시라 했잖아. 내가 나이를 알려줘도 항상 아 이때 맞바라는 거네. 자 오른쪽. 밀렸어. 깠어. 살짝 들 들어갔네. 자 버디 폿. 아이씨 정상 안 났어. 아니요, 쉬다와. 나이스. 더블. 저기 파 찬스. 아 오케이. 다음에 그 저기 원이 너무 커요. 나이스. 아, 굿샷. 이거지 이거. 이 스크린에서 이렇게 이건데. 이야, 다 갔네, 다 갔어. 스트레이트. 힘들어. 아, 근데 이거 진짜 잘 맞은 건데. 돌멩이 돌 맞고
거기까지 안 가나? 벙커 갔나 봐요. 아니 벙커 위에? 벙커 좌측. 벙커까지 이렇게죠? 네, 딱 봐도 얼마 안 되네. 벙커 넘어간 것 같은데? 벙커 210m. 좀 넘어가. 돌 넘어간 것 같기도 하고. 씨. 나이스. 오, 잘 쳤다. 뭘 보세요? 에이, 나 괜찮다. 싹갈때 스트레스 걸린 줄 알았어. 치세요. 나쁘지 않아. 뭘? 망했어. 세게 쳐야 돼. 그렇지. 좋아. 불러라 좀. 짧고. 아, 내가 보는 게 답인데. 뭐. 샷. 좋다. 더. 좋아. 아우 나이스 터치. 야. 원하는 못 봤네. 치워줄게. 아, 이거 파스 저기야. 파 3번, 5번. 여진. 파파이브가 지금 다시 네 번째 올렸잖아. 목이 뭐. 야, 우리는 다 필요 없는 사람들이야. 저기 저 버디. 아 어디 보신겨? 어디가 복이 돼? 왼쪽을 좀 봐야 되는데 왜 오른쪽? 아, 네 화이팅하고 와요. 아이고 기기. 뒷땅 걸고. 카트길 끝에 있네. 있어요? 네 끝에 있긴 해. 이 사람 그나 따라오더라. 당겼어. 당겼어. 아, 빈스는 좋았는데. 아유 진짜. 아이고. 아유 내가 진짜 씨. 나 지금 아 진짜 씨. 뭐 하려 그러면 좌측에 놨어. 나이스. 이렇게 맞았어요. 아유 저거 깠다 해버려. 깠어. 런이 많을 것 같아. 아니요 만만해. 좋아. 이거 홈마 이거 이 홈마체는 원래 런이 없어. 빨리 언능 들어오세요. 그린해줘. 이거 어려운 건데 큰일 났네 이거. 아, 왜 이렇게 샌드가 안 되죠, 오늘? 자, 들어가. 또 어디야? 아, 까비. 그렇게 이제 올려 쳐야 되는데, 아, 나 무슨. 스톱. 민준 아빠. 아까 뭐로 쳤어? 뮤골프. 유골프? 예. 여기 있는데? 언니, 클럽 갖고 오셔야지. 지금 우리 늦었어. 저 막. 그때 나이트 받아. 여기 빨리 가세요. 여기 있어. 빨리 가자. 여보 빨리. 아웃. 오케이. 거의 오케이야. 기도는 쳤어, 기도는. 완성. 기도는 쳤어. 공 찾을 수 있어. 할 수 있어? 응, 저 쇠공이. 근데 카트핀이 너무 먼데.
아저씨들이 있어가지고 무서워 죽겠네. 아, 어쩔 수가 없어. 또 맞으면 어떻게 해? 어쩔 수가 없어. 아니야 우측가. 가세요. 가세요, 가세요. 그럼 저기 저기 여기 뒤 옆에. 나이스. 샷. 야, 들어오가. 아 좋아요. 앞이 나가지고. 아 더럽게 못 치네. 나보다 에임 더 못 봐. 땡겼어 땡겼어. 운이 형 아주 큰 옷. 열렸어. 됐다. 들어간다. 이게 아무리 쳐도 남자가 세게 쳐도 50이 안 가. 맞아 맞아. 세게 쳐도 그래. 하는 마음이 있어서 그래. 아얘 세구나. 내리막이. 와. 잡아줘. 아 땡큐. 아까 저렇게 쳤어야 되는데. 그렇죠. 가자. 야. 좋다 오케이. 보기. 달려가고 있어. 오케이. 밀어보고 가. 아, 끝이라. 거기 봤어. 그쵸? 싸대기 됐어. 약간 심지면 땡길 줄 알고 오른쪽 보고 쳤어. 드로우를 치려고 그랬더니 뛰지를 못하겠어. 겁나서. 잘우드로. 이렇게 쳐야 돼 여기? 어, 맞아? 그렇지 됐어. 넓으니까 뭐 아무데나 쳐도 돼. 어머! 아 진짜 이렇다니까 내가. 미쳐 내가. 아이고. 너가 우드 쳐야 이거 쳐야 이거. 쳐봐. 너무 힘들어갔어. 들고 와. 아유, 안 깐 게 어디야? 그러니까 미치겠네. 안 깐 게 어디냐고. 차라리 저는 그래서 샌드 안 쳐. 아, 그러니까 그래. 샌드 진짜 아예 다 닫았어. 왜 저래? 잘 깠어. 좋아. 좋아. 형이도 오케이네. 가자. 좋은데. 그지? 너무 소심해. 아니 저기라서. 야, 너 지금 뭐 그물만 포트 하나가 안 들어가네. 아이고 똥그랑 소리 못 듣네. 가자. 근데 너무 잘 맞아가지고 왼쪽으로 가서 혼자 맞았어. 해줘도 한가운데. 한 20개, 오늘 한 10개 이런 거 이쪽으로. 뭐 아슬하게도 안 들어갔어 그냥 한가운데 들어갔어. 대놓고 이렇게. 안돼. 근데 이거 거의 5배 5. 안돼. 그러니까 정말 잘 치셨어. 이거 티 맞는 거 아닌지 모르겠네. 채. 오늘 저기가 이거 안 치세요? 아 거기 나. 네. 나도 우드 칠 걸. 저쪽 더 하게. 잘 갔어. 아이 디봇에 들어갔어. 짧았어. 내 거 치워도 되고? 괜찮아? 자, 더 가야 돼요. 더. 오케이. 아주 잘했어.
오케이. 조금 늘어진 것 같아. 공 치워야 되나? 좋다, 좋아. 됐어. 야, 안 가. 안 가. 전화해, 너 안 가니? 치워줄 거니? 나이스 터치. 아우 세네. 오. 망했어. 오케이. 둘 다 오케이. 아, 둘이 아주 누가 장난 아니랄까봐. 내일 새벽 티 할까? 내일 새벽 티? 아유 마지막에 그냥 차서 다행이다. 마지막에 그냥 푸싱. 우리가 하든 말든. 오 샷. 나이스 샷. 들어 살짝 걸려가지고 지금 아 예쁘다. 참 예쁘게 갔죠. 예쁘게 왔네. 샷. 내가 가져갈게. 어우 이마 떨리네. 보이니까 예쁘더라고. 제 거 보면 나와요. 야간에 쳤거든. 기가 막혀 나와. 공이 잘 보여. 지금 마지막 잘 쳤어. 자, 마지막이니까 이제 아, 이 석영 물실로 250. 250. 살살 쳐야 돼. 그렇지. 자, 최대한 얼굴을 가려? 최대한 얼굴을 가려? 아니 모자 안 안으로, 쓰고 안으로. 가려? 아니 모자 안 안으로, 쓰고 안 안으로. 쓰고 해야 되는데? 석영이 아니 모자 안 안으로, 쓰고 안 안으로. 쓰고 해야 되는데? 석영이 안으로 들어. 우리 나 우리 만져. 네, 괜찮아. 그냥 해. 얼굴 가려. 만져. 네, 괜찮아. 그냥 해. 얼굴 가려. 최대한 가려. 가만히 계세요. 하나, 둘, 셋. 자, 뒤도 너무 좋아. 그렇지. 자, 여기 보세요. 아주 좋아. 아, 재밌다. 응. 아, 또 안 찍었어. 현재 버디 하나밖에 못 자, 날씨 좋은 날